พี่น้อง ยังบ่จบง่ายๆดอก แหย่กันไปแหย่กันมาอยู่ ผู้นั้นก็แหย่ไป ผู้นี้ก็แหย่มา โอ้ย เป็นคู่ที่มาราธอนมากๆ พี่น้องเอ๋ย คู่ผู้ใหญ่บ้านฟินแลนด์กับคู่แพรวพราวแสงทอง ปีกว่าๆแล้ว แม้นว่าตัวละครจะเงียบลง แล้วบัดนี้กองเชียร์ก็จะโผล่ขึ้น โผล่ขึ้น กองเชียร์ฝ่ายนั่นก็แฮงมา ฝ่ายนี้ก็แฮงตอบ ซัดกันไปซัดกันมา โยนกันไปโยนกันมา ล่าสุดนี่นะ ล่าสุด พ่อครัวแสงทอง เพิ่นว่า พ่อครัวแสงทอง โอ้ย ก็จักว่าลาวคิดจั่งใดบุ ลาวอาจสิสูนแทนเจ้านายลาวก็ได้ ลาวอาจสิสูนแทนแพรวพราวก็ได้ ลาวก็เลยออกมาโพสต์ไว้จั่งซี้ล่ะ ช่วยไปบอกผู้ใหญ่บ้านให้หยุดสมาแจกด้วยครับ เดี๋ยวจะไม่ได้มาหาลูกนะครับ ว่าซั่นว่านะ โอ้ย บัดแต่เอฟซีผู้ใหญ่บ้านฟินแลนด์เห็นบัดนี้ โอ้ย ถล่มลาวอย่างแหลกลานพี่น้องเอ๋ย ลาวไป เขาก็หาว่าลาวโพสต์ขู่ผู้ใหญ่บ้าน ลาวบอกว่า ช่วยไปบอกผู้ใหญ่บ้านให้หยุดสมาแจกด้วยครับ เดี๋ยวจะไม่ได้มาหาลูกนะครับ ว่าซั่นว่า เอฟซีเขาเจ้า โอ้ย แซ่กันบ่อน แล้วบัดนี้ก็โพสต์โจมตีลาวพี่น้องเอ๋ย โอ้ยเนาะ ข้อยก็เข้าใจอยู่ ลาวอาจสิเครียดแทนแพรวพราว ก็เลยโพสต์ไปด้วยอารมณ์สูน คนมันสูนน่ะ คนมันสูนน่ะนะ ก็เลยโพสต์ไป แต่บัดนี้การโพสต์ของเจ้าเด้ มันสินำภัยมาถึงแพรวพราว แพรวพราวก็บอกแล้วว่าให้ทุกคนจบ ไม่ต้องพูดแล้วนะ จบ จบ ไม่ให้พูด แต่ฝั่งแพรวพราวก็สิบอกว่า เอ้า ทางนั้นคือเว้าอยู่ เมียฝรั่งคือเว้าบ่เซาจักเทื่อ โอ้ย ก็จักสิว่าจั่งใดบุนั่นก็ได้ ก็สิว่าเป็นธรรมชาติ ลาวก็สิว่าจั่งใด ลาวก็เว้าบ่เซาอยู่ ผู้ใหญ่บ้านฟินแลนด์ลาวก็เว้าอยู่ ผู้ใหญ่บ้านฟินแลนด์ว่า ข้อยบ่เคยบอกให้ผู้ใดไปด่าทางพุ้น ไปด่าอดีตภริยา แต่ว่าการที่สิไปห้ามให้เขาบ่ไปด่าผู้นั้นผู้นี้ ข้อยห้ามบ่ได้ ข้อยห้ามบ่ได้ ที่การสิห้ามให้คนนั้นไปด่าคนนี้น่ะ มันขึ้นกับตัวเขาเอง ขึ้นกับตัวเจ้าเอง เจ้าเฮ็ดให้เขาด่าบ่ ว่าซั่นว่านะ ลาวว่าจั่งซี้ ผู้ใหญ่บ้านฟินแลนด์ว่าจั่งซี้ พี่น้องเอ๋ย ก็จักสิว่าจั่งใดลูกบัดนี้เนี่ย ก็ต่างคนต่างทำตัวดีๆ บัดนี้เนี่ย บ่ต้องแหย่กันไป บ่ต้องแหย่กันมา พี่น้อง มีคนบอกว่าใครเงียบก่อนชนะ ใครเงียบก่อนชนะ เจ้าคิดว่าผู้ใดสิเงียบ เอ้า โอ้ย คันผู้ใดเงียบนี่ ข้อยว่าฝ่ายนั้นเป็นพระอรหันต์คักๆ แนวว่าแหย่กันไปแหย่กันมา โอ้ย มันอดบ่ได้แล้วเนาะเฮ้ย ใครเงียบก่อนชนะ ข้อยว่าต่างคนต่างเงียบซะ คันเงียบก่อนชนะนะ โอ้ย ยากที่คนจะเงียบ พี่น้องเอ๋ย ต่างคนต่างเงียบ อย่าสุดแซะกันไปแซะกันมา เซาะเถาะ ชาติหน้าเฮาสิได้เกิดเป็นเสียมเด้ เขาเฮามักแซะน่ะ พี่น้องเอ๋ย แล้วบัดนี้กลับไปโพสต์บอกว่าให้ผู้ใหญ่บ้านเซาสมาแจ เดี๋ยวสิบ่ได้พ้อลูก พะนะว่านั่นน่ะ ทนายเขาออกมาเว้าดี ทนายเขาชี้แจงว่าน่ะ การพรากลูกพรากแม่นี่ เขาเจ้าบ่ให้พราก พะนะว่ามีกฎหมายบังคับเลย พ่อแม่มีสิทธิ์พบลูกได้ถูกต้องตามกฎหมาย ไม่มีใครสามารถบังคับได้ พ่อเฒ่าแม่เฒ่า พ่อปู่แม่ย่าห้ามบ่ได้ ห้ามลูกไพร่บ่ให้พ้อหลาน ห้ามลูกเขยบ่ให้พ้อลูก ห้ามบ่ได้ ผู้ใดก็มาห้ามบ่ได้ เป็นธรรมชาติ พ่อกับแม่ก็ต้องพ้อกัน ลูกก็ต้องพ้อกัน กฎหมายเขียนรองรับเลย บ่มีผู้ใดห้ามให้พ่อกับแม่พบลูกได้ ยกเว้นศาลเป็นผู้สั่งห้ามเท่านั้น ศาลสั่งห้ามว่าบ่ให้เจ้าพ้อลูกเด้อ บ่ให้พ่อพ้อลูกเด้อ บ่ให้แม่พ้อลูกเด้อ อาจสิไปพ้อแล้วเฮ็ดให้เป็นผู้ไปทำร้ายลูก เป็นผู้รังแกลูกเสีย ศาลก็เลยสั่งห้าม นอกจากนั้นไม่มีใครสามารถห้ามได้ พ่อกับแม่มีสิทธิ์พบลูกได้ถูกต้องตามกฎหมาย ทางพุทธเฮาก็บ่อยากให้พรากลูกพรากแม่ พรากพ่อพรากเมีย ผัวพรากเมีย มันเป็นบาป ธรรมชาติซุมเจ้าก็ต้องพ้อกันอยู่แล้ว ทั้งสองฝั่งหนีไม่พ้นคำว่าเป็นพ่อเป็นแม่ แม่นว่าผู้นี้สิไปเอาผัวใหม่ ผู้นั้นสิไปเอาเมียใหม่ จั่งใดมันอาจจะเลิกคำว่าเป็นผัวเป็นเมียได้ แต่เลิกคำว่าเป็นพ่อเป็นแม่ไม่ได้ มันจะติดตัวไปเป็นนิรันดร์กาล พี่น้องเอ๋ย ฉะนั้นแล้วก็อยู่กันแบบดีๆได้บ่ โอ้ย จักสิว่าจั่งใดดี พี่น้องเอ๋ย รักกันไว้เถิด เราเกิดร่วมแดนไทย ต่างคนต่างเซาแซะเด้อ ต่างคนต่างเซาแซะเด้อ คันเฮายังแซะกันอยู่เสีย มันสินำภัยมาให้กับศิลปินผู้เฮาฮัก พี่น้องเอ๋ย รักกันไว้เถิด เราเกิดร่วมแดนไทย เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ